여름노래 다 춤이 있어 여름노래 다 춤이 있어 초보미 뭐야? 초보미 그룹 이름이야? 아 진짜? 에이핑크? 아하 걔네도 나왔구나 여기서 츠보미가 나온다고 음.. 봐보자 내 맘 다 좋아요 부위부? 이거는 몇번 봤으니까 띠이 띠띠띠 띠띠띠 띠띠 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 띠띠띠 띠띠 띠띠 오른쪽, 오른쪽 위, 왼쪽 가도 여기 소비콜나 발바람 어려워 2.5.5.5.5.5.5.7 2.5.5.5.6 6.5.5.6 미чит 이게 뭐야? 왼쪽 했다가 가도 여기인 이건가? 어딜 가도 여기부터 길거리는 가게다 가게다 가 가 가 가 해볼게 동작이 어려운 건 아닌데 빨라가지고 그런 거 같아 안 보이지 안 보이지 에에에에에 흠 어색 아 아 으 으 어 으 으 추억을 치듯 춤을 추고 무섭다 크게 더 슬프고 싶어 우리 사랑 귀 안 들리게 안아두고 가까이 붙고 싶어 다른 심장이 방터지게 바람은 더 건대게 파도는 더 군대게 저기 두 마마처럼 내 마음을 더 들어줘 내게 들려줘 우리 여름의 그 노래를 Turn out the summer Every night, maybe my time, maybe fine 어딜 가 Alto 여기에 록이 그날이 mart 진한 밤 바다의 그리 바람 잊을 수 없이 다 오르는 밤 너缺取 quack 너缺取 quack 넘 hilft! 아! 아! 어려워 아니 내로는 알았어 근데 몸으로 틀려기 한데 머리로는 아! 알았는데 아! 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 한 수련수련 힘에 30%만 개방해서 쳐볼게 한 수련수련 힘에 한 수련수련 힘에 30%만 개방해서 쳐볼게 아! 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 나도 더 가까이 붙고 싶어 다른 심장이 밤 터지게 바람은 더 건대게 바다는 더 건대게 저희 두 마마처럼 내 마음을 되들어줘 내게 들려줘 이 여름의 그 노벨을 Every night, every night, every time, every sky 어딜 가도 여기 좋은 빛을 다해 이 여름의 그 나마의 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 그 나마 좋아좋아 이정도로는 어.. 열심히 땄어 열심히 땄어 이러면 리액션으로 할 수 있어 아이고.. 아유 힘들다 아씨 뭔춤이.. 뭔춤이 이렇게 동작이 어려워 뭔춤이 동작이 이렇게 힘이 많이 들어 자.. 자.. 다음은 도깨비이브 해보겠습니다 누구로 타야 되지? 윈터로 타 corresponding 룬이려미 깻잎 뭐야 이거 왜 얘만 들여서 달라? 어 이건 신곡인데 신곡은 걸스고 이건 선공개곡인데 이게 더 좋은 것 같아 다시 아멘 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 파리? 구독 선물 고맙습니다 탁 루키유? 빨라 느낌 걸음걸이 루키 미 루키카 루키 탁 탁 탁 탁 아 여기가 어렵다 둘 셋 넷 탁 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 Waar 좋은iel 탁 탁 탁 탁 탁 이거 어느정도 바로 오른발부터가? 오른발부터 tries 아끼가 구매 다음 영상에서 만나요. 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 안녕. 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 저세상 끝까지 함께할 수 없음이 슬픈 뿐이야 그저 끝까지 하는 길은 후에 야기야 아, 스피크스 입니네. 존나 웃기네. 아니, 샤크라 몰라. 나 샤크라 좋아해가지고 제가 제일 좋아하는 거는 헤이유, 헤이유랑 하늘 제일 좋아하는 것 같아요. 네. 헤이유 헤이유 다들 많이 봐서 출 수 있답니다. 헤이유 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 Wet. 이게 약간 원래 사람이 계속 계속 새로운 걸 찾다 보면 옛날 거를 자연스럽게 찾게 되잖아요. 그런 느낌으로 저도 새로운 걸 찾다 보니 샤크라를 좋아하게 되었습니다. 오늘의 게임 방송은 원래 데몬드 소울을 할라 했는데요 제가 이걸 열심히 설치했는디 안타깝게 결제 오류로 못했습니다 어릴때 춤은 어릴때는 춤 많이 안췄습니다 전 개찐따 였습니다 그니까요 내일은 할 수 있겠죠 아마? 아.. 무슨게임한다